విశ్వనగరం హైదరాబాద్లో జల విలయం, ఆక్రమణలతో బక్కచిక్కిన నాళాలు, కబ్జాలతో కనుమరుగైన చెరువులు. 6.5 ఏళ్లుగా అధికారంలో ఉన్నా పట్టించుకోని ప్రబుద్ధులు. కబ్జాలకు, ఆక్రమణలకు అధికార పార్టీ నేతల అండదండలు. చినుకు పడిందంటే హడలిపోతున్న లోతట్టు ప్రాంత ప్రజలు. ఆక్రమణల్ని అడ్డుకోరు, నాళాలను విస్తరించరు. భాగ్యనగరాన్ని ముంచిన కేసీఆర్ నిర్లక్ష్యం. టీఆర్ఎస్ పాలనలో హైదరాబాద్ కు చేసింది శూన్యం. భవిష్యత్తులోనూ వెంటాడుతున్న పెను ముప్పు. ఈ ముంపు కావాలి నగరవాసులకు కనువిప్పు.